မီးမၼ်း။ ก็ มันก็เริ่มจะดีขึ้น แต่รู้สึกว่ามันปวดมาก ต่อสู้กับความปวดเมื่อย นั่งขัดสมาธิได้เลย เพราะว่าถ้า เฮาดู มันยิ่งดูมันยิ่งปวด พอดูปั๊บมันปวด พอหายแล้ว เอาไปขึ้นที่อื่น เอาขึ้นที่อื่นแล้ว เอาขึ้นไปทั่วเลย ความปวดเมื่อย แต่ถ้ามันก็แพ้เขาอยู่ ถ้าเรา เอ๊ะ มันไม่ไหวแล้ว ก็เลยกระดุกกระดิก เปลี่ยนท่า ขยับ มันก็หาย ลักษณะนี้ได้ประมาณสักครึ่งชั่วโมง อยู่งี้ตลอด ลักษณะนี้ มันสู้กิเลสไม่ไหว ၸဝ်ႈဝႃႈ မိူဝ်ႈၼႆႉၼႆႉ မီးၸဵပ်းမီးပူတ်ႇ တင်းတူဝ်ၼႆႉ ပေႃးၸဵပ်းၸဵပ်း ဝူၼ်ႉဝူၼ်ႉ တိုၵ်းလႆႈ တိုၵ်းလႆႈ မၼ်းပဵၼ်ၵႃႈၼႆႈ ဝူၼ်ႉၵႃႈၼႆႈ မၼ်းၶၢႆႉမႃးၵႃႈၼႆႈ မၼ်းၸဵပ်းၵႃႈၼႆႈ ၶၢႆႉၵႂႃႇၶၢႆႉမႃး တိုၵ်းလႆႈၼႆၶႃႈ ဝႃႈပႄႉဢၼ်ၸဵပ်းၼႆႉၶႃႈ ဢွၵ်ႇသမႃႇထိမႃးၶႃႈ မိူဝ်ႈၼႆႉ မိူဝ်ႈဝႃး မိူဝ်ႈၵူႈပွၵ်ႈၼႆႉ ၶမ်ၼႂ်းသမႃႇထိ မိူဝ်ႈလဵဝ်ၼႆႉ ဢွၵ်ႇလႆႈၶႃႈ။ ဢွၵ်ႇသမႃႇထိ ဢၼ်ၼႆႉ ႁၼ်ထိုင်တုၵ်ႉၶယဝ်ႉၼႆႉၼႃႇ။ ဢေႃႈ ႁၼ်ထိုင်တုၵ်ႉၶ တုၵ်ႉၶဢၼ်ၸဵပ်းၼၼ်ႉ ပဵၼ်တုၵ်ႉ လႄႈၸႂ်ႈတုၵ်ႉၼႆႉ မီးသင်ထႅင်ႈၼႃႇ မီးတုၵ်ႉယၢင်ႇလဵဝ် ၼႂ်းလူၵ်ႈၼႆႉ တင်းမူတ်းတင်းပဵၼ် ၽုင်လေႃးၵလူင် သၢဝ်းႁူၵ်းၶူင်းၸၼ်ႉၼၼ်ႉ ၽီသၢင်တၢင်းၵူၼ်း မီးၸိုဝ်ႈမၼ်းၵူၺ်းၼၼ်ႉၼႃႇ ပေႃးမႃးဢဝ်ၼႆႉ မီးတုၵ်ႉဢၼ်ၼၼ်ႉ ၸဵပ်းမၼ်းတူဝ်လဵဝ်။ ผมบอกว่าดีแล้ว ออกจากสมาธิได้ก็จะเห็นทุกข์ ในโลกเนี่ยมันมีแต่ทุกข์ฝ่ายเดียวเท่านั้นเอง ผี สาง สัตว์ คน เทวดา พรหม ไม่มี มีแต่ก้อนทุกข์ กองทุกข์ มีแต่กองแห่งทุกข์ทั้งสิ้น เมื่อมาเห็นทุกข์อย่างนี้แล้วเนี่ย อันเนี้ยเริ่มต้นแล้ว เห็นอริยสัจข้อที่ 1 เดี๋ยวมันจะไต่ต่อขึ้นไป จะไปเห็นเหตุ จะเห็นอะไรต่างๆ นะฮะ แล้วจากนั้นมันจะรู้วิธีที่จะถอน เพราะเราสู้หน้ากับมันแล้ว ทีนี้ไม่หลบมันละ ดีแล้วครับ ท่านออกมาอยู่ตรงนี้ได้เนี่ย ธรรมมันจะเจริญมาจากตรงนี้ไป ครับ ก็ตอนเช้า ช่วงเช้าเนี่ย อากาศดี เราก็เลยภาวนา มันก็เลยจับที่การ เขาเรียกว่าการเคลื่อนไหวของที่เด่นชัดก็คือที่บริเวณท้อง ก็ภาวนาไปเรื่อย มันก็ใช้ความเพียรที่จับดู หมายถึงเพียรดู ดูการของสภาวะที่เป็นอนัตตา ก็ไปเรื่อยๆ จนตลอด เพียรไปจนปล่อย จนจบ ก็ไม่มีอะไรที่จะเป็นแสดงว่า ชี้ว่ามันมีอะไรเคลื่อนไหวเพิ่มเติม ก็อยู่อย่างนั้นอะ ไปเรื่อยๆ แต่ว่าไม่เข้าเป็นนิโรธ จะอยู่ไปเรียบๆ ไปเรื่อยๆ ตอนนี้พอบ่าย พอช่วงเข้าบ่ายเนี่ย อันนี้เปลี่ยนใหม่ เปลี่ยนจุดจับ คือมาดูอาการเต้นของหัวใจ แล้วพอไปสักพักนี่มัน ระหว่างที่ดูสภาวะของไอ้อนัตตาตัวเนี้ย ที่มันเกิดการกระตุก กระตุกใต้หัวใจเนี่ย กระตุกเป็นจังหวะ เหมือนกระชากทีละ 1 2 3 4 5 6 7 8 9 10 ประมาณ 10 ครั้ง มันกระตุกเนี่ย แล้วชั่วโมงแรก แล้วก็จางหายไป แล้วก็ชั่วโมงที่ 2 ก็เอาอีกอะ พอหมายถึงว่าพอบ่าย 2 บ่าย 3 อะไร มันก็อย่างเงี้ย กระตุกอย่างเงี้ย กระตุกเหมือนกระชากที่ใต้หัวใจประมาณนี้ 10 ครั้งอะไรประมาณเนี้ย แล้วก็จางไป แล้วก็หลังจากนั้นก็มาก็เริ่มไม่ค่อยจะละเอียดละ เริ่มถอนเอาหยาบละ ၸဝ်ႈဝႃႈ မၼ်းမီးၵၢၼ်ႁေယဝ်ႉၵေႃႈ ၸင်ႇတူၺ်းတီႈတွင်ႉၼႆႉ ဢၼ်ပွင်ႇဝႅပ်ႇၼႆႉ ဝူၼ်ႉပဵၼ်ဢၼတ်ႉတယူႇ။ ပေႃးဝူၼ်ႉႁူႉပဵၼ်ဢၼတ်ႉတၶိုၼ်း ယဵၼ်ယၢၵ်ႈတူၺ်းသၽႃႇဝႃႉဢၼတ်ႉတ ႁဵတ်းၼၼ်ယူႇတိၵ်းတိၵ်းယူႇ။ မၼ်းၵေႃႈဢမ်ႇမီးသင်လႅၵ်ႈလၢႆႈ ဢမ်ႇမီးသင်ၼႄ ၵူၺ်းဢမ်ႇပၼ်ၶဝ်ႈလိုၵ်ႉ ႁႂ်ႈယူႇတီႈမၼ်းႁူႉသၽႃႇဝႃႉ တွင်ႉပွင်ႇဝႅပ်ႇၼၼ်ႉ ၵႃႈၼႆႉ ၽိူဝ်ႇႁဵတ်းတႄႇတၢမ်းၸဝ်ႈ မၼ်းလီယူႇႁဵတ်းၼၼ် မၼ်းႁူႉယူႇႁဵတ်းၼၼ်ၼႃႇ မၼ်းပေႃႇတၢင်ႇမဵဝ်း။ ၵႃႈၼၼ်ႉ ပေႃးတၢမ်းလႃႇမႃးၵေႃႈ ႁိုမ်းလၢႆႈမၼ်း ယူႇလီလီယဝ်ႉ ဢၼ်မၢၵ်ႇႁူဝ်ၸႂ်တူင်ႉၼႆႉ ယိၼ်းၸႅင်ႈလႅင်းလီယဝ်ႉၵေႃႈ ၶိုၼ်းယၵ်ႉဢၼ်ၼႆႉ ပေႃးယၵ်ႉဝူၼ်ႉတူၺ်း ဢေႃႈ ဢၼ်ၼႆႉ သၽႃႇဝႃႉဢၼတ်ႉတ ႁူႉယဝ်ႉၵေႃႈ ၶိုၼ်းယဵၼ်ယၵ်ႉယူႇႁဵတ်းၼၼ် ယဵၼ်ယၵ်ႉယူႇႁဵတ်းၼၼ် ႁိုင်ႁိုင်မႃးၼႆႉ မၼ်းမႃးပဵၼ်ၸၼ် ထိုတ်ႉႁဵတ်းၼႆ ထိုတ်ႉႁဵတ်းၼႆ ပဵၼ်မွၵ်ႈ 10 ပွၵ်ႈၼႆႉ မိူၼ်မၼ်းၸၼ် တီႈတႂ်ႈမၢၵ်ႇႁူဝ်ၸႂ်ၼႆႉၶႃႈၼႃႇ ထိုတ်ႉႁဵတ်းၼႆ မွၵ်ႈပရမၢၼ်း 10 ပွၵ်ႈၼႆႉ မၼ်းပေႃႇၶိုၼ်ႈမႃးၵေႃႈ ႁူႉမၼ်းပဵၼ်ဢၼတ်ႉတႁေၵေႃႈ တူၺ်းမၼ်းၵႂႃႇ မၼ်းယဵၼ်ၵႂႃႇ ၶၼ်ႁိုၼ်းမီးမၢၵ်ႇႁူဝ်ၸႂ်တူင်ႉ တူၺ်းထႅင်ႈ ပဵၼ်ထႅင်ႈ တူၺ်းထႅင်ႈ ပဵၼ်ထႅင်ႈၼႆ သၢမ်ပွၵ်ႈ ဢၼ်မၼ်းၸၼ်လိုတ်ႈႁဵတ်းၼႆ သၢမ်ပွၵ်ႈ။ ၵႃႈၼႆႉၵေႃႈ ပေႃးပဵၼ်ၼၼ်ယဝ်ႉၵေႃႈ မၼ်းၶိုၼ်း မၼ်းႁၼ်ၸႅင်ႈလႅင်းဢႃႈ ၵမ်းၼႆႉ မၼ်းၶိုၼ်းဢွၵ်ႇမႃးယူႇတီႈဢၼ်ႁၼ်မၢၵ်ႇႁူဝ်ၸႂ်တွႆႇၸႅင်ႈလႅင်းႁေယဝ်ႉၵေႃႈ ၶိုၼ်းယူႇ မႃးတိုၵ်းၵႃႈၼႆႉၼႆၶႃႈဝႃႈ။ မၼ်းၶိုၼ်းပဵၼ်ၸႂ်ၽွၼ်ၵေႃႈ ဢၼ်ၼၼ်ႉၼႃႇ၊ မၼ်းပဵၼ်ၸႂ်ၽွၼ်ၵေႃႈ မၼ်းၸႂ်မၵ်ႉဢၸႃႇရ ဢၼ်ထိုင်မၼ်းယူႇတီႈၽွၼ်ၼႆႉ ယဵၼ်ယူႇတီႈလဵၵ်ႉတီႈတႄႉ မၼ်းလႆႈယူႇတီႈၽွၼ်ၼႆႉ ႁဵတ်းၵၢၼ်မၵ်ႉဢၸႃႇရၼေႃႈ။ တီႈမၵ်ႉဢၸႃႇရၼႆႉ မၼ်းႁဵတ်းၵၢၼ်ၼႆႉ မၼ်းယူႇပဵၼ်ၽွၼ်မၼ်းၵေႃႈၼၼ်ႉၼႃႇ၊ မၼ်းမီးၼႆၼႃႇ။ သေႃးတႃႇပတိမၵ်ႉ သေႃးတႃႇပတိၽူၼ်။ သေႃးတႃႇပတိၽူၼ်ၼႃႇ မၼ်းမီးသၵတႃႇၵႃႇမိမၵ်ႉ ဢၸႃႇရၼႆႉ မၼ်းတေႁဵတ်းၵၢၼ်မၵ်ႉ မၼ်းႁဵတ်းၵၢၼ်မၵ်ႉ။ သၵတႃႇၵႃႇမိၽူၼ် ယူႇသၵတႃႇၵႃႇမိၽူၼ်ၼႆႉ မၼ်းႁဵတ်းၵၢၼ်ဢၼႃႇၵႃႇမိမၵ်ႉၵႃႉဢၸႃႇရ။ ဢၼ်ၼႆႉ ဢၼ်ၼၼ်ႉ မၼ်းယူႇၼႂ်းဢၼႃႇၵႃႇမိမၵ်ႉၵႃႉဢၸႃႇရၼႆႉ မၼ်းၶိုၼ်းမႃး မႅၵ်ႉၵႃႉ မႅၵ်ႉဢၼႃႇၵႃႇမိၽူၼ်။ တီႈဢၼႃႇၵႃႇမိၽူၼ်ၼႆႉ မႃးႁဵတ်းဢရထမၵ်ႉၵႃႉဢၸႃႇရ မၼ်းဢမ်ႇႁဵတ်းဢဝ်ၼႃႇ မၼ်းဢမ်ႇႁဵတ်းၵၢၼ်ၼႆယဝ်ႉၼႆႉ မၼ်းဢဝ်ၽူၼ်မၼ်းၼႆႉ ယိုတ်းယိုတ်းၼၼ်ႉၼႃႇ ၶႂ်ႈယဵၼ်ဝႆႉတီႈၼၼ်ႉၼႃႇ။ မၼ်းၵေႃႈလီယူႇၵေႃႈ လီၸႂ်ၼႃႇ ၵေႃႈယႃႇ မၼ်းၶိုၼ်ႈၼႃႈၼၼ်ႉၼႃႇၼႃႇ။ มันลักษณะที่มันเป็นอย่างนั้น มันไม่แสดงอะไรเนี่ย คือเหมือนมันกับอยู่ที่ผล แล้วมันไม่เดินหน้า มันพิจารณาอยู่ที่เก่า ทีนี้ในความที่เป็นอย่างที่หลวงพ่อบอกว่า เมื่อมรรค เมื่อโสดาปัตติมรรคเกิดขึ้น เข้าถึงโสดาปัตติผลแล้ว งานอันต่อไปก็คือ สกิทาคามีมรรคอาจาระ นะฮะ คือมันพยายามที่จะขึ้นไปสู่ความเป็นสกิทาคามีนะฮะ มันพิจารณาอยู่ในสภาวะต่างๆ แต่ทีนี้ถ้าขึ้นไปจากนั้นแล้ว สกิทาคามีมรรคเกิดนะ ก็เข้าถึงสกิทาคามีผล ก็ไปเจริญอนาคามีมรรคอาจาระอริยะ เจริญการพิจารณาอยู่ แล้วถ้ามันเข้าถึงอนาคามีผลแล้ว มันก็จะไปเจริญอรหัตตมรรคอาจาระอริยะ คือเตรียมที่จะเข้าสู่ความเป็นอรหัตตมรรคอรหัตตผล แต่ทีนี้อาการที่มันเป็นอย่างนี้เนี่ย มันเป็นลักษณะที่มันไปอิงความสงบ คือใจที่มันเป็นสังขารุเปกขาญาณ มันไปอิงอยู่ตรงนั้น และพิจารณา เหมือนกับอยู่ที่ผลและพิจารณา เพราะฉะนั้นเมื่อเป็นอย่างนั้นเนี่ย มันอิงสงบและพิจารณาเนี่ย มันจะไม่เกิดธรรมใหม่ มรรคอาจาระอริยะตัวนี้มันจะไม่เกิดนะครับ သမ်ႉတေလႆႈႁဵတ်းၸိူင်ႉႁိုဝ်ၶႃႈလႃႇ။ မၼ်းယင်းႁႂ်ႈလူင် ဝၼ်းၶဝ်ၽူဝ်ႇၵေႃႈ လူဝ်ႇပွႆႇပၼ် ၶဝ်ၽူဝ်ႇႁႂ်ႈႁတ်းသၢမ် ၽြႃးသမႃႇပၢတ်ႈပႆၼႆၵေႃႈ သမ်ႉပေႃးတေႁႂ်ႈၶိုၼ်ႈၸၼ်ႉ ၶိုၼ်ႈၵႂႃႇႁႃႉလူး။ တေလႆႈဢဝ်ၶိုၼ်ႈဢွၼ်ႇလၢႆး သမ်ႇမႃႇသင်ႇၵပႃႉၼၼ်ႉ တေၵႂႃႇၼႃႇ တေႁႂ်ႈၶိုၼ်ႈၸၼ်ႉၼၼ်ႉၼႃႇ ဢဝ်ပိင်ႇၺႃႇႁဵတ်းၵၢၼ်ႁေ ဢဝ်ပိင်ႇၺႃႇမႃးႁဵတ်းပရမတ်ႉႁေ တူၺ်းႁေ ဢဝ်ပရမတ်ႉႁဵတ်းပရမတ်ႉႁေ တူၺ်းႁေ မီးတြႃးသွင်တူဝ်ၼၼ်ႉၼေႃႈ။ ဢၼ်ၸၢင်ႈဢဝ်သင်ႁဵတ်း။ ผมบอกว่า เมื่อธรรมละเอียดพวกนี้เนี่ย มันไม่เป็นธรรมส่งให้ได้เนี่ย ต้องเอาบัญญัติมาทำปรมัตถ์ ต้องหาเรื่องคิด คิดในเรื่องที่มันลงอนัตตา ต้องหาเรื่องให้มันคิดละ เมื่อหาเรื่องให้มันคิดแล้ว มันจะไม่เข้าผล มันจะไม่หลบเข้าผล เมื่อ แล้วไอ้ที่การกระตุกกันอะไรนี่มัน อันนี้ ဢၼ်မၼ်းတူင်ႉတီႈမၢၵ်ႇႁူဝ်ၸႂ်ၼႆႉ တူၺ်း တူင်ႉ တူၺ်းသၽႃႇဝ ဢၼ်တူင်ႉၼၼ်ႉ မၼ်းတူင်ႉႁႂ်ႈမၼ်းၼႄ 10 ၵမ်းၼႆႉၼႃႇ ပိုတ်ႇ 10 ၵမ်းၼႆၵေႃႈ ယဵၼ်ၵႂႃႇ ထိုင်မႃးၼႄထႅင်ႈႁႂ်ႈၼႆ ၼႄသၢမ်ပွၵ်ႈ ဢၼ်ၼၼ်ႉမၼ်းပဵၼ်ဢီႈသင်ၼႆၶႃႈဝႃႈ။ ပဵၼ်ၼိမိတ်ႈ ၼိမိတ်ႈမၵ်ႉ။ เป็นนิมิตมรรคนะฮะ นิมิตมรรคว่า มรรคพยายามจะส่ง แต่มันไม่ใช่ช่องมัน ผมก็ว่า มันไม่ใช่ช่องมัน กำลังหาช่อง ช่องนี้ไม่ใช่ ช่องนี้ไม่ใช่ ช่องลมก็ไม่ใช่ เพราะว่าไอ้ทางนี้มันพิจารณาแล้วไง มันก็ไม่มีอะไรเกิดขึ้นแล้วอะ ครับ มันก็หายไปแล้ว ไอ้ทางนี้ก็มันก็ไม่ค่อยจะมีอะไรส่งเท่าไหร่ ครับ ก็เลยหาตัวที่มันจะส่ง ไม่ใช่ช่อง ไม่ใช่ช่องที่กิเลสมันแฝงอยู่ เพราะ เดี๋ยวเอาบัญญัติมา เอาบัญญัติมา พอบัญญัติมาแล้ว กิเลสที่มันหลบนี่มันจะได้เพื่อน มันจะออกมา อ๋อ อ๋อ ครับ พอมันได้เพื่อนออกมาแล้ว ทีนี้ก็ฟัดกันทางนั้น เข้าใจครับ ครับ ตอนแรกก็คือว่า คือไอ้ตัวเนี้ย มันไม่เคยคิด มันหลังจากตัวนั้นมันไม่เกิดอาการคิด ไม่เกิดอาการฟุ้ง มันก็เลยไม่ได้เอาออกมาใช้ ครับ เพราะมันไม่ฟุ้ง คราวนี้ต้องไปดึงมันมาใหม่ ต้องเอาบัญญัติมาเป็นปรมัตถ์ครับ จ้างมาใหม่ แล้วก็มา ลบกัน เอามาคล้ายๆ เอามาเป็นเหยื่อดึงไอ้ตัวกิเลสตัวจริงให้มันโผล่ ครับ พอมันโผล่หน้าแล้วก็ทีนี้ก็ อ๋อ มันจะพิจารณา ครับ เข้าใจครับ นิมนต์ ปฏิบัติไปมันเจ็บขาพักเดียวอะ แล้วก็ตอนเจ๊ามันง่วงด้วย แล้วก็ตอนที่ทำอยู่กดนี่บ่ง่วง 2 ชั่วโมงอะ เอาตี 1 ครึ่งมาถึงตี 3 ครึ่ง มันบ่ง่วง พอเข้ามาที่ศาลานี่สักเกือบชั่วโมงนี่เอาละ มันปวดข้างเดียวโตย แล้วก็ง่วงโตย มันอย่างไรอะ မၼ်းၸဵပ်းၶႃၽၢၵ်ႇလဵဝ် ၶႃႈ သမ်ႉမိူဝ်ႈၼင်ႈတီႈၵျွင်းၵူတ်ႉပုၼ်ႉ 2 ၸူဝ်ႈမူင်း မိူဝ်ႈဝၢႆးမူင်းၵၢင်လိုၵ်း တေႃႇထိုင် 3 မူင်းၵၢင်ၼႂ်ၼႆႉ ဢမ်ႇမီး တႃလပ်းတႃၼွၼ်း ဢမ်ႇမီး။ ၽိူဝ်ႇမႃးၼင်ႈၼႂ်းသႃလႃးၼႆႉ တႃၼွၼ်းတိၵ်းတိၵ်းၼႆႁႃႉဝႃႈ။ မႃးၼင်ႈထွမ်ႇတြႃးၵေႃႈ တႃၼွၼ်းၶိုၼ်ႈတိၵ်းတိၵ်းၼႆၶႃႈဝႃႈ။ ဢၼ်တရၢႆး ဢၼ်တရၢႆးၼႆႉ ထိၼမိတ်ႉထၼႆႉ ဢုပၸ္ၸတိ ဢၼ်ဝႃႈ ဢၼ်တရၢႆးတူဝ်ပႅတ်ႇဢၼ်ၼၼ်ႉ။ မၼ်း တူဝ်ထိၼၼႆႉ မၼ်းပဵၼ်ဢၼ်တရၢႆးမၵ်ႉၽူၼ် မၼ်းတိုၼ်းမႃးၶႂၢင် တထိၼမိတ်ႉထ ၶႂၢမ်းၵျိူၵ်ႈၶၢၼ်း ငူႉငဝ်ႁၢဝ်ၼွၼ်း သွင်တူဝ်ၼႆႉၵိူတ်ႇ မၼ်းၽယၢမ်းၸႃႉမႃးထမ်းလၢႆး ထၢင်လိူၼ်ပႆသူႇမၵ်ႉၼၼ်ႉၼႃႇ။ ထီၼႆႉ သမ်ႉတေလႆႈမူၼ်ႉမႄးၸိူင်ႉႁိုဝ်လႃႇ။ မၼ်းမီးသင်ၸဝ်ႈ သင်ၵပ်းပႃႉမူၼ်ႉမႄး မၼ်းမီးသင်။ มีแต่ตัวพิจารณาตัวเดียวเท่านั้น ที่จะเอามันออกได้ เมื่อมันเกิดเนี่ย ก็ต้องพิจารณามันก่อน บ่ปล่อย มันเกิดมาเพื่อให้พิจารณานั่นแหละ มันเรียกไปดูว่า ง่วงตัวนี้นะ พิจารณามันเลย มันเกิดเมื่อไหร่ชนกันเลย อย่าไปยอมมัน นะครับ ถ้ามันเกิดมาแล้วมันต้องไปโตยมันอะ ฝืนแล้วมันจะมีความหงุดหงิดงุนง่านขึ้นที่หัวใจ ท่านสังเกตดูให้ดี มันจะว่าม่วน มันใคร่ขยับ ใคร่เปลี่ยน ใคร่อิง ใคร่อย่างเนี้ย พอใจอย่างนั้นเกิดขึ้น ท่านพิจารณาเข้าไปทัน ถ้าพิจารณาตรงนี้แล้วมันจะได้ฮาก ได้งุนของความง่วง ถ้ามันเกิดที่หัวใจแล้วนะ เมื่อมันได้ที่นี่แล้วปั๊บเนี่ย ถ้าพิจารณาตรงนี้แล้วมันเห็นความบังคับบ่ได้ เป็นอนัตตาชัดแล้วเนี่ย พอมันหลุดตรงนี้ ตรงนี้ก็ไปด้วยกันหมดอะ โล่งลิงเลย ต้องสู้มันละ มันเกิดมาให้สู้ มันบอกว่า อันเนี้ย สิ่งที่ท่านยอมแพ้มันอยู่เรื่อยเนี่ย ท่านต้องผ่านกำแพง ผ่านด่านนี้ก่อน ถ้าท่านไม่ผ่านด่านนี้ ด่านอื่นยังบ่เปิดหื้อเตื้อ แล้วก๋านเจ็บนี่มันยังว่าเจ็บข้างเดียว ဢၼ်ၸဵပ်းၼႆႉ ႁိုဝ် မၼ်းၸဵပ်းယူႇၽၢၵ်ႇလဵဝ် ႁႂ်ႈၼၼ်ႉတိၵ်းတိၵ်းၼႆႁႃႉဝႃႈ။ ပဵၼ်ႁၢင်ႈၼၼ်ႉၼႆႉ ၸဵပ်းမၼ်းမီးၸဵပ်းဢၼ်လဵဝ်ၵူၺ်းလူး ၽၢႆႇသၢႆႉၽၢႆႇၶႂႃၼႃႇ မီးၶွင်ပိၺ်ႇၺၢပ်ႈလူးၼႃႇ။ ပရမတ်ႉတႄႉ မီးၸဵပ်းဢၼ်လဵဝ်ၵူၺ်း မၼ်းမီးသၢႆႉမီးၶႂႃ မၼ်းမီးတင်းတႂ်ႈတင်းၼိူဝ်ၼႃႇ မီးၶွင်ပရမတ်ႉ မီးဢၼ်ၸဵပ်းလႄႈၼႃႇ ဢၼ်ၸဵပ်းၼၼ်ႉၼႃႇ ႁႂ်ႈၺွပ်းဢဝ်တီႈၸႂ် ႁူႉၸၵ်းၸဵပ်းမၼ်းၼႆႉ ႁႂ်ႈၽိၸႃႇရၼႃႇမၼ်းၵူၺ်းၼႃႇ။ เพราะว่า เจ็บเนี่ย เวลามันเกิดขึ้นเนี่ย มีเจ็บอันเดียวเท่านั้น มันมีฝ่ายซ้ายฝ่ายขวา ฝ่ายซ้ายฝ่ายขวานี่เป็นบัญญัติบ่ได้ ให้สังเกตดู เวลามันเจ็บเนี่ย ความเจ็บ ให้สังเกตความเจ็บที่เกิดที่ใจนะ ความเจ็บที่ร่างกายที่มันไม่เพียงฝ่ายเดียวน่ะ ดูให้ดีๆ พิจารณาให้ดีๆ เนี่ย มันเกิดที่ใจ ความเจ็บมันไม่ได้เกิดที่แข้งที่ขา มันเกิดที่ใจนะ ใจรับรู้ เมื่อท่านมีความเจ็บอยู่ฝ่ายเดียว ท่านพิจารณาให้ดีๆ จะเพ่งมันน้อยก็บ่เป๋นหยังน่ะ แล้วมันจะกระเทือนมาถึงใจ เมื่อจิตท่านละเอียดพอเห็นความเจ็บที่ใจแล้ว เอาที่นี่นะ อ๋อ เพ่งที่ ย้ายมาที่นี่เลย ย้ายมาที่ใจเลย ใจที่รับรู้ความเจ็บ อาจจะอยู่ตรงนี้ หมู่ แต่ละคนอาจจะบ่คล้ายกันนะ บางคนก็อยู่ลุ่มหัวใจ บางคนอยู่บนหัวใจ บางคนอยู่ข้างหัวใจ บางคนก็ลอยๆ อยู่ ความรู้สึกเจ็บนั่นน่ะ มันอยู่ตรงไหนน่ะ หามันให้เจอ นะฮะ มันไม่ได้อยู่ที่ขาแน่ๆ เลย เมื่อความรู้สึกเจ็บที่ใจเกิดขึ้นแล้ว รู้ชัดแล้วเนี่ย ย้ายมาเอาตรงนั้น เมื่อมาเอาตรงนั้นก็พิจารณาให้มันเป็นอนัตตานั่นน่ะ พิจารณาให้หันถึงความบังคับบ่ได้ของมันนั่นน่ะ ความเจ็บนี่ก็บังคับไม่ได้ เป็นอนัตตา เนี่ย ถ้ามันได้ตรงนี้แล้วก็ มันจะสู้ มันจะหลัวะ ความเจ็บโดยปรมัตถ์นั่นน่ะ มันเป็นความเจ็บอย่างเดียว แต่ยังเป็นบัญญัติชื่อว่าเจ็บบ่ได้ แต่โดยปรมัตถ์นั้นมันจะรู้สึกถึงสภาวะอันหนึ่งที่มันบ่ม่วนเหมือนกันที่มากระทบที่ใจนะ บ่ใส่จื้อมัน มันคือสภาวะที่บังคับบ่ได้ คืออนัตตาเนาะ ท่าน ต๋ามันบ่คมแต๊เตื้อ ต๋ามันโฟกัสมันยังบ่ได้ตี้ มันบ่หัน มันไปหันหยาบๆ ตี้ก๋าย ท่านพิจารณาดีๆ ตี้ก๋ายเนี่ย มันจะกระเทือนถึงใจ ถ้ามันบ่หัน ดูชีพจรสักหน่อย แล้วก็ดูใหม่ มันจะกระเทือนถึงหัวใจเนี่ย ปึ๊บ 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 ชัดๆ เลย ครับ แต่อย่างนั้น ครับ ปฏิบัติตอนนี้ วันนี้ดีกว่าเมื่อวาน รู้สึกว่าดีกว่าเมื่อวาน ใหม่ๆ ก็ฟุ้งซ่านอยู่ แล้วก็นั่งไปพิจารณาไป ก็หาย หายแล้วก็นั่งได้นานพอสมควร พิจารณาไปเรื่อยๆ แล้วทีนี้พอพิจารณาไปมันต่อสู้กับความปวดไม่ได้ ต่อสู้ไปต่อสู้ไป มันรู้สึกเหนื่อยล้า จิตใจมันเหนื่อยล้า ท้อแท้ไปเลย มันทนไม่ไหว มันอยากจะร้องไห้ ทั้งๆ ที่ร่างกายก็ไม่ค่อยเท่าไหร่ แต่มันจิตใจมัน จิตใจมันทุรนทุราย จิตใจทุรนทุราย ไม่รู้ว่าเป็นยังไงครับ เนี่ย นิดเดียวนี่ มันไปเอาที่เขาวัว ไม่ได้เอาที่นม เจ้าว่า หนังใน မိူဝ်ႈတႄႇၸႃႉ ၸဝ်ႈၸဝ်ႈၼၼ်ႉ မီးၽူင်ႉပိဝ်ၼႆၶႃႈဝႃႈ။ ၽူင်ႉပိဝ်ၼႆႉ ၶိုၼ်းဝူၼ်ႉ ဝူၼ်ႉ ဝူၼ်ႉ ၵမ်းမၼ်းၵေႃႈ ယဵၼ်ၵႂႃႇ ဢၼ်ၽူင်ႉပိဝ်ၼႆႉ။ တႄႇဝႃႈ မၼ်းမႃးပေႃႇပဵၼ်ၸဵပ်း ပေႃးၸဵပ်းၼႆ မၼ်းၸဵပ်း ၸဵပ်းၶိုၼ်ႈ ၸဵပ်းၶိုၼ်ႈ တိုၵ်ႉၸဵပ်းၼႆၶႃႈဝႃႈ။ တႄႇဝႃႈ ၶႃႈတိုၵ်ႉၸဵပ်းၼႆ ၸမ်တိုၵ်ႉၸဵပ်းၼႆ ႁဵတ်းႁိုဝ်ၵေႃႈဢမ်ႇႁၢႆၼႆဝႃႈ သမ်ႉၵျၢမ်းၶိုၼ်ႈတိၵ်းတိၵ်း ၵျၢမ်း ၵျၢမ်းၼႃႇ ပေႃးၵူဝ် ပေႃးၵူဝ် ဢမ်ႇၸႂ်ႈ ပေႃးၶျေႃႉမႃႇၼ ဢၼ်ဝီႇရိယႃႉၼႆႉ ပေႃးၶျေႃႉ ပေႃးဢမ်ႇၶႂ်ႈတိုၵ်း ဢမ်ႇၶႂ်ႈႁဵတ်းဢႃႈ။ ၵမ်းၼႆႉ မၼ်းဢၼ်ၸဵပ်းၸွမ်းတူဝ်ၼႆႉၵေႃႈ ဢမ်ႇပေႃးၵႃႈႁိုဝ်ၼႆဝႃႈ ဢၼ်ၸဵပ်းတီႈၸႂ်ၼႆႉ တီႈၸႂ် တီႈမၢၵ်ႇႁူဝ်ၸႂ်ၼႆႉ မၼ်းၸဵပ်းၼႃႇ မၼ်းလိမ်ႇ မၼ်းၸဵပ်းၼႃႇ ၶႂ်ႈပူၼ်ႉၼႃႇ ႁဵတ်းႁိုဝ်ၵေႃႈဢမ်ႇပူၼ်ႉ တိုၵ်ႉၸဵပ်းယူႇတိၵ်းတိၵ်းၼႆၶႃႈဝႃႈ။ တုၵ်ႉၶၼႆႉ ၸႅင်ႈတီႈလႂ်ယဝ်ႉၼေႃႈ။ တုၵ်ႉၶ ၽယၺၢၼ်ႇ ဢထိၼၺၢၼ်ႇ ၼိပ်ႉပိၼ်ႇတၺၢၼ်ႇၼႆႉ မီးၼႆၼေႃႈ။ ႁႂ်ႈမၼ်းပႆႇလူဝ်ႇ မူႇၸိတၵေႃႈ မႃးတၢင်ႇၺၢၼ်ႇ ၵိူတ်ႇပၼ်ၼႆၵေႃႈ တီႈၶဝ်ႈသင်ႇၶႃႇ တီႈပႆၶႆႇၺၢၼ်ႇ မၼ်းၸဵပ်းတီႈႁၢႆၼၼ်ႉၼႃႇ။ ပၢႆးဝူၼ်ႉမၼ်းမႅၼ်ႈတီႈၶႃႈယဝ်ႉ မၼ်းပဵၼ်တိုၵ်းၸဵပ်းၶႃႈၼႃႇ မၼ်း တိုၵ်းၸဵပ်းၼႆႉ မၼ်းပဵၼ် မၼ်းလူဝ်ႇတိုၵ်းႁဵတ်ႇၸဵပ်းဢႃႈၼႃႇ။ မၼ်းလူဝ်ႇတိုၵ်းႁဵတ်ႇၸဵပ်းၼႆႉ ၸဵပ်းၼၼ်ႉ မၼ်းပဵၼ်ၽွၼ်း ႁဵတ်ႇမၼ်း မၼ်းပဵၼ်ႁဵတ်ႇၸဵပ်းၼၼ်ႉ ပဵၼ်ဢတ်ႉတ။ ဢတ်ႉတၼႆႉ မၼ်းၵိူတ်ႇၵပ်းလႆႈ ၵိူတ်ႇၵပ်းၸိတ်ႉ၊ မၼ်းၵိူတ်ႇၵပ်းၸိတ်ႉ မၼ်းၵိူတ်ႇၵပ်းရုပ်ႈၼႃႇ၊ မၼ်းၵိူတ်ႇၵပ်းၸိတ်ႉ မၼ်းၵိူတ်ႇၵပ်းၸိတ်ႉ ဢဝ်တီႈၸိတ်ႉၵၼ်။ ဢေႃႈ ဢၼတ်ႉတ မၼ်းၸႂ်ႈၶွင်ႁဝ်းၼေႃႈ ဢၼ်လူႉၸဵပ်းၼႆႉၼေႃႈ ၼႆႉမၼ်းလူဝ်ႇဢဝ်ၼၼ်ႉၼႃႇ။ หลวงพ่อบอกว่า ที่ท่านพบที่ว่าสู้กับความเจ็บนั่นน่ะ อันการสู้กับความเจ็บนั่นมันเป็นผล มันไม่ใช่เหตุ เหตุเจ็บก็คือใจที่มันรู้สึกต่อความเจ็บอันนั้นเนาะ ท่านต้องมาดูที่ใจที่รู้สึกต่อความเจ็บอันนั้น เพราะว่าอะไร ถ้ามันยังมีเจ็บอยู่ แสดงว่ามีอัตตาอยู่ อัตตานี่มันเป็นนามธรรม มันเกิดที่ใจ มันบ่เกิดที่กายเนาะ เมื่อความเป็นอัตตา ความเป็นเฮา มันยึดอยู่เนี่ย มันจะมีความเจ็บ เฮาบ่หันความเป็นเฮา บ่หันอัตตา แต่ว่าเฮาหันความเจ็บ นั่นก็คืออัตตาอันเดียวกันนั่นเนาะ เมื่อหันความเจ็บอยู่อย่างนั้น แสดงว่ามีอัตตาอยู่ เมื่อมีอัตตาอยู่เนี่ย เวลาเฮาไปสู้มันเนี่ย เฮาอย่าไปสู้ที่ความเจ็บ สู้ที่เหตุเจ็บ คือใจ ใจที่มันเป็นเฮาอยากจะพ้นความเจ็บ แต่เวลาที่สู้ที่เหตุเจ็บคืออัตตานั่นน่ะ เฮาไปสู้ตรงๆที่อัตตามันมีตัวตน เฮาไปสู้โดยที่วิธีทำ ทำให้หันความเป็นอนัตตาของความเจ็บอันนั้นเนาะ ความเจ็บอันนั้นเป็นสิ่งบังคับบ่ได้ แท้หรือไม่เนี่ย บ่าเดี่ยวมันปรากฏนะ ชัดเจนแล้วเนี่ย ทุกขสัจจะนี่ปรากฏชัดเจนแล้ว ที่ใจแล้ว แต่เฮาซ้ำไปสู้ตี้ตุ๊กข์ เฮาบ่สู้ตี้ความจริงของความตุ๊กข์ คือความบังคับบ่ได้อันนั้นเนาะ คือท่านย้ายจุดไปพิจารณาเท่านั้นเอง พิจารณาที่ว่า โอ้ มันเจ็บ มันทรมานที่หัวใจเนี่ย เนี่ยตุ๊กข์ชัดแล้ว แต่ความเจ็บที่มันเกิดขึ้นที่ใจเนี่ย มันบังคับบ่ได้ มันทรมานอยู่หั่นน่ะ มันเป็นอนัตตาเนาะ อันนี้ส่วนหนึ่ง ส่วนที่สอง เพราะว่าเมื่อทุกข์มันชัดอย่างนี้แล้วเนี่ย อันนี้มันเดินถูกช่องเลยทีเดียว พยญาณเห็นภัยในทุกข์แล้ว เห็นทุกข์ชัดแล้ว อาทินวญาณ กัวตุ๊กข์นี่ กัวจนบ่ใค่สู้ใค่หนีมันแล้วเนี่ย อันนี้อาทินวญาณ สักต่อจากนี้มันจะเกิดนิพพิทาญาณ ความเบื่อในทุกข์อันนี้ เยียะใดก็บ่ป๊น เยียะใดก็บ่ป๊น นี่มันจะเบื่อ พอเบื่อแล้วทีนี้มันจะเกิดมุจจิกมัตตญาณ ความพยายามที่จะป๊นให้ได้ ตอนนั้นน่ะ ตาปัญญาของท่านมันจะคมขึ้น กู้เตื้อมันเอาหัวจนตุ๊กข์ แต่พอมันหาทางออกอย่างนั้นแล้วมันจะหาทาง เมื่อหาทางสัมมาสังกัปปะมันจะทำงานเก่งขึ้น มันจะเห็นทางที่จะออกจากทุกข์ อาทินวญาณ มุจจิกมัตตญาณ พอมันหันทางที่จะออกจากทุกข์แล้ว ท่านจะแจงออกเลยว่าอันใดเป็นรูป อันใดเป็นนาม อันใดเป็นความเจ็บ อันใดเป็นเหตุเจ็บ อันใดเป็นผลเจ็บ อย่างนี้ท่านจะแยกออก พอแยกออกแล้วมันจะเกิดปฏิสังขาญาณ ขยัน พอมันหันช่องทางมาขยัน มันปิ้วไปเลย แล้วมันก็จะถึงสังขาริเปกขาญาณ จิตมันจะวาง วางความเป็นตัวเป็นตนที่ไปยึดทุกข์อันนั้น แล้วมันจะเงียบสงบ บ่มีเจ็บ บ่มีปวด บ่มีคิด บ่มีนึก บ่มีฟุ้งอย่างต่างๆ มันจะไปถึงตรงนั้น เดี๋ยวนี้มันเข้ามาใกล้ละ พยญาณนี่ชัดละ หลวงพ่อบอก อาทินวญาณก็ชัด นิพพิทาญาณนี่ก็น่าจะมี ที่ท่านอู้เนี่ย มันดึงมาให้เอาแล้วนะ นิพพิทาญาณนะ เดี๋ยวนี้มันเดินหน้าน้อยเดียวนะ มันจะข้ามตรงนี้ละ มันจึงเกิดกู้คนนะ แต่มันจะบ่เป็นอี้ตลอด มันจึงขึ้นหน้าไปติ๊กๆ อะ ท่านบ่ต้องกั๋ว ทำต่อ พิจารณาต่อ ส่วนใหญ่จะสู้ทุกข์นั่นน่ะ เพราะหมู่ หลวงพ่อบอก อย่าไปสู้ตุ๊กข์ ให้สู้ตี้เหตุตุ๊กข์ อย่าไปสู้เจ็บ สู้ตี้เหตุเจ็บ คือความรู้สึกเป็นเฮา ที่ไปยึด คือความรู้สึกที่ใจนั่นน่ะ อย่าไปสู้ที่ความเจ็บที่แข้งที่ขา สู้ความรู้สึกที่ใจที่มันมีต่อความเจ็บอันนั้น คือไปสู้ตรงนั้น พิจารณาตรงนั้น จนมันเป็นอนัตตา อัตตาก็จะตกไป เนาะ นี่พอเข้าใจนะครับ ท่านพอจะเห็นทางละนะ นิมนต์ ตอนเช้า ครับ คือนั่งพิจารณาตลอดว่า อันไหนเป็นอนัตตา อันไหนเป็นอัตตา ครับ จนไม่ไหวละ ท่าน จะเลิกละ ก็เลยเปลี่ยนอิริยาบถ ไม่เอาแล้ว เพราะคิดว่าลืมตา เอ้า มันจะเหลืออีก 5 นาที ครับ ก็เลยเปลี่ยนอิริยาบถนั่ง ครับ นั่งแบบนี้ อันนี้มันยังเจ็บข้อเท้าอยู่ เอ๊ะ ทำไมเจ็บจัง ก็เลยนึกแวบว่า อ๋อ นี่มันเป็นอนัตตา บังคับไม่ได้ บังคับไม่ได้ มันก็วิ่งขึ้นมา แต่ไม่ได้กำหนดอะไรนะ มันวิ่งขึ้นมาที่ใจ ก็รู้สึกว่าแวบๆ ว่าอะไร ก็เลยดีใจ ที่ถามว่า อ๋อ ถ้าดีใจไม่ได้ ต้องอุเบก ไม่ใช่ ดีใจก็ได้นั่นแหละ แต่ให้รู้ว่าดีใจนั้นเป็นสิ่งบังคับไม่ได้ อ๋อ ก็เลย ไม่ใช่ ไม่ต้องบังคับอะไร อ๋อ เพียงแต่รู้ว่า อ๋อ เนี่ย มันเป็น รู้เป็นอนัตตาให้ทั้งหมดทุกอย่าง รู้ว่าเป็น แต่ไม่ได้บริกรรมอะไรนะ ไม่ต้อง นั่นน่ะ ไม่ได้บริกรรมน่ะดี เพียงแต่ว่า อุ๊ย เบื่อมาก เจ็บมากเลย เปลี่ยนแล้ว นั่น ก็เลย เอ๊ะ ก็เลยจะมาพิจารณา อ๋อ เป็นอนัตตา มันก็แวบขึ้นมา นั่นแหละ กลางวัน เอาใหม่ กะจะไปเอาไอ้ตัวนี้แหละ ครับ มึงนั่งไปทำไมขึ้นมา มันไม่ จนลุกมาเดินเหลืออีก 4-5 นาที ไหนจะเสียงโยมคุย เสียงจอดแจ๊ด เสียงโยมชีคุยโทรศัพท์ มันก็ว้าวุ่นไปหมดเลย อันนี้ก็ เอ๊ะ อะไรแยกไม่ออกเลย มันจะเหลืออีก 15 นาทีจะเลิก ครับ ก็ก่อน 15 นาทีนะ ออกมาเดินก่อนละ เหลืออีก 4-5 นาทีสุดท้ายนี่เข้าไปนั่งใหม่ ทั้งเสียงโยมบอก มันใครหวยสามตัวเลขอะไรเขาก็ไม่รู้นะ เฮ้ย เราก็นึกไปถึงหวยอีก เอ๊ะ มันยังไง ไหนจะเสียงแม่ชีอีก มั่วไปหมด คราวนี้ไม่จับละ เอาใช้ปัญญามาจับที่ใจ เอาใจไปจับปัญญา มั่วอยู่แค่นี้มันโล่ง เหมือนมันโพรงอยู่ในตรงหัวใจน่ะ แต่กำหนดอะไรไม่ได้ แต่มันโล่ง มันโล่งเฉยๆ มันโล่ง โล่งในหัวใจ โล่งในหัวใจ นี่ใกล้เลิกกันเลย สงสัย เนี่ย ก้าวหน้าเนี่ย มันโล่ง ทุกขทิปปิญญา คือมันเหมือนอะไรหลวมๆ ครับ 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 แต่หาอะไรไม่เจอ ครับ ครับ แต่ดูใจว่าใจมันเต้นช้าลง จากท้องเคยบุบวาบบุบวาบ ใช่ว่าโยมให้กำหนดคือว่า มันบังคับไม่ได้ ที่บังคับไม่ได้ ไม่ต้องไปจับยุบหนอพองหนอ รู้ว่ามันบังคับไม่ได้ มันเป็นของมัน ท้องมันก็เบา แต่ก่อนที่จะโล่งนี่มั่ว เพราะว่าโยมมั่งอะไรมั่ง มันมั่วไม่รู้ มันก็เลยตัด เป็นหน้าตา หน้าตาตัดออกหมด จนเอาปัญญาที่โยมว่า รู้กับ ที่ใจ ใจ แล้วก็นี้ความคิดแยกออก เขาโยมว่ามีปัญญากับความคิด มันอยู่ใกล้กัน อยู่ใกล้กัน ก็เลย เอ๊ะ เราคิดหรือใช้ปัญญา มันจะตีกันละ ก็เลย เอา เอ๊ะ มันไม่ใช่ความคิดเนี่ย มันปัญญา ก็เลยจับใจก็ จับตรงนี้ แล้วก็เปลี่ยนมาใจมาจับที่ปัญญามั่ง ก็เลย มันโล่ง แต่ไปไม่ได้ มันอยู่แค่นี้ ၸဝ်ႈဝႃႈ ၶႃႈလႆႈၼင်ႈမိူဝ်ႈတၢင်းၸဝ်ႉၼၼ်ႉ ตอนเช้า ၸဵပ်း မီးၵႃႈၸဵပ်းၵူၺ်း ၸဵပ်း ၸဵပ်းတႄႉၸဵပ်းဝႃႈ ၸဵပ်းဝူၼ်ႉ ယဵၼ်းဝူၼ်ႉႁႂ်ႈၼႆ တေႃႇပေႃးၵိုတ်းထႅင်ႈ မိုၼ်းတႃၼႃႇ မၼ်းၸဵပ်းၼႃႇ ယဝ်ႉမိုၼ်းတႃတူၺ်း ဢေႃႈ ၵိုတ်းထႅင်ႈ 5 ၼႃးထီးၼႆ ပေႃးၸမ်ဝူၼ်ႉႁႃ ဢတ်ႉတလႄႈ ဢၼတ်ႉတ ဢၼ်လႂ်ပဵၼ်ဢတ်ႉတ ဢၼ်လႂ်ပဵၼ်ဢၼတ်ႉတၼႆ ဝူၼ်ႉႁႃယူႇႁႂ်ႈၼၼ်ႉ ၵမ်းၼႆႉ ဝူၼ်ႉၵေႃႈ မၼ်းၶိုၼ်းၸဵပ်းၼမ် ၸဵပ်းၼမ်မႃးႁႂ်ႈၼၼ်ႉၵေႃႈ တူၺ်း 5 ၼႃးထီးၵေႃႈ တိုၵ်ႉမၼ်းၼႃႇ ပေႃးတိုၵ်ႉမၼ်းဢဝ်ၶၢႆႉတူဝ်ၼႃႇ ပေႃးၶၢႆႉၶႃႁႂ်ႈၼႆမႃး မၼ်းသမ်ႉမႃးၼင်ႈႁႂ်ႈၼႆႁႃႉ မီးၸဵပ်းယူႇႁႄႉၼႆ ဢၼ်ၼႆႉၼေႃႈၼႆ ဢၼ်ပဵၼ်ဢၼ်ဢမ်ႇၸၢင်ႈဢုပ်ႉပိူင်ႇၽွင်းငမ်းၼႆ မၼ်းပဵၼ်တူဝ်ၼႆႉၼေႃႈၼႆ တူဝ်လူႉၵဝ်ၶၢႆႉၵေႃႈ မၼ်းတင်းၸဵပ်းယူႇႁႄႉၼႆ မၼ်းမႃးပေႃႇၽႅပ်ႉၶိုၼ်ႈမႃးၼႂ်းၸႂ်ၼႆႉ မၼ်းလႅင်း မိူၼ်မၼ်းလႅင်းၶိုၼ်ႈမႃးဝႃႈ ဢလူဝ်း ၼႆႉၼေႃႈ ဢၼတ်ႉတၼႆႉ မၼ်းလႅင်းၶိုၼ်ႈမႃးၵႅပ်ႉၵမ်းၼိုင်ႈၼႆၶႃႈဝႃႈ။ လႅင်းၶိုၼ်ႈမႃးၵႅပ်ႉၵမ်းၼိုင်ႈၼႆၵေႃႈ မၼ်းဢဝ်ပူၼ်ႉဝေးလႃးၵႂႃႇယဝ်ႉၵေႃႈ ၵမ်းၼႆႉ ၶိုၼ်းမႃးၼင်ႈထႅင်ႈတၢင်းဝၢႆး။ ပေႃးမႃးထႅင်ႈတၢင်းဝၢႆးၼႆႉ ၼင်ႈၼႆႉ မၼ်းပဵၼ်ၽူင်ႉပဵၼ်ပိဝ် မၼ်းဢိမ်ႇဢိမ်ႇပိူဝ်ႇပိူဝ်ႇ ဢိမ်ႇပိူဝ်ႇၼႆႉ တႄႉမိူဝ်ႈၸဵပ်းၼၼ်ႉၼႃႇ မၼ်းဢိမ်ႇဢိမ်ႇပိူဝ်ႇပိူဝ်ႇ မၼ်းတိုၼ်းၶႂ်ႈလႆႈ ဢၼ်ၸဵပ်းၼႆႉ တိုၼ်းၶႂ်ႈလႆႈလႃးလႃးၼႆ။ သမ်ႉတၢင်းဝၢႆးၼႆႉ သဵင်မႄႈၶဝ်ဢႃႈ သဵင်ပွၵ်ႉပွၵ်ႉပႅၵ်ႉပႅၵ်ႉ ၸိူင်ႉၼႆဝႃႈ မၼ်းၸၢင်ႈဢဝ်သင် မၼ်းၼမ်ၼႃႇ ႁႂ်ႈဢဝ်ယုင်ႈၵဝ်း ႁႂ်ႈဢဝ် ႁႂ်ႈၼၼ်ႉ ႁႂ်ႈဢဝ်ၵေႃႈ ဢလူဝ်း မၼ်းၸၢင်ႈဢဝ်သင်ၼႆ။ ၵမ်းၼႆႉ ပေႃးမၼ်းပဵၼ်ၼမ်ႁႂ်ႈၼၼ်ႉၵေႃႈ ဝူၼ်ႉပႅတ်ႈၼႆႉ ဢၼတ်ႉတ ဢၼတ်ႉတ ဢမ်ႇၸႂ်ႈၶွင်ၵဝ်ၼႆ ဝူၼ်ႉပႅတ်ႈ။ ပေႃးဝူၼ်ႉပႅတ်ႈမူတ်းၵေႃႈ ၶိုၼ်းဢဝ်ၸႂ်ႁူႉၼႆႉ မႃးယဵမ်ႈယၵ်ႉတူၺ်းမၢၵ်ႇႁူဝ်ၸႂ်ၼႆႉ မႃးယဵမ်ႈယၵ်ႉတူၺ်းတီႈၸႂ်။ ပေႃးမႃးယဵမ်ႈယၵ်ႉတူၺ်းတီႈၸႂ်ယဝ်ႉၵေႃႈ ၵမ်းၼႆႉ မၼ်းပဵၼ်ၵူင်တီႈမၢၵ်ႇႁူဝ်ၸႂ်ၼႆႉၶႃႈ၊ မၼ်းပဵၼ်ၵူင်ဝႆႉ၊ မၼ်းပဵၼ်ၵူင်ၵူင်မဝ်မဝ်ဝႆႉ။ လူမ်းထူၺ်ႈၸႂ် ဢၼ်မၼ်းယၢမ်ႈ မိူဝ်ႈႁဵတ်းသမထၼႆႉ မၼ်းယၢမ်ႈႁၼ်ၸႅင်ႈလႅင်း မၼ်းႁၼ်ၸႅင်ႈလႅင်း မၼ်းၼၵ်းၼၵ်းဝႆႉၼၼ်ႉ မၼ်းပဵၼ်မဝ်မူတ်းၼႆႉ။ ဢၼ်တွင်ႉ မၼ်းတူၺ်းတီႈတွင်ႉၵေႃႈ မဝ်မဝ်၊ တီႈ မႃးႁူႉၸႂ်ၵေႃႈ ပဝ်ႇပဝ်ႇ ဢမ်ႇမီးသင် မီးၸႂ်ႁူႉႁေ မိူဝ်ႈဢွၼ်တၢင်း မိူဝ်ႈၶဝ်ႈမႃးၼၼ်ႉ ၸႂ်ႁူႉ လႄႈ ၸႂ်ဝူၼ်ႉ သမ်ႉမီးၸမ်ၵၼ်ၼၼ်ႉ ဢၼ်ၼႆႉပဵၼ်ၸႂ်ဝူၼ်ႉ ဝူၼ်ႉသင်ႇၶႃႇရ ဢၼ်ၼႆႉသမ်ႉပဵၼ်ၸႂ်ႁူႉ ၶဝ်ယူႇၸမ်ၵၼ် ၸႂ်ၼႆႉၼႆႉ တူၺ်းလီလီသမ်ႉ ဢၼ်ၼႆႉပဵၼ်ပိင်ႇၺႃႇၼႆႉ ဢၼ်ၸႂ်ဝူၼ်ႉႁူႉၼႆႉ မၼ်းပဵၼ်ပိင်ႇၺႃႇၼႆႉ ပေႃးႁူႉႁဵတ်းၼၼ်ၵေႃႈ ၶိုၼ်းယၵ်ႉတီႈမၢၵ်ႇႁူဝ်ၸႂ်ထႅင်ႈၼၼ်ႉ ပေႃးယၵ်ႉႁဵတ်းၼၼ် မၼ်းၵေႃႈဢဝ်ၵုင်ႇတီႈမၢၵ်ႇႁူဝ်ၸႂ်ၼႆႉၶႃႈ။ ဢၼတ်ႉတၼႆႉ ၸႅင်ႈလႅင်းလီၼႆႉၼႃႇ မၼ်းလူဝ်ႇႁႂ်ႈမႃးၶၢပ်ႈဢၼတ်ႉတၵေႃႈၼႃႇ ၼၼ်ႉပဵၼ်သုၺ်ႇၺတႃႇသၽေႃးယဝ်ႉၼႃႇ ဢၼ်ႁၼ်ၸိူဝ်းၼၼ်ႉၼႃႇ ၵေႃႈလူဝ်ႇႁႂ်ႈမႃးတြႃးၵိူတ်ႇလႄႈ ႁပ်ႉဢဝ်ၵေႃႈၼႃႇ ဢၼုလူဝ်းမၺၢၼ်ႇ တြႃးသွင်တူဝ်ပႆႇၵိူတ်ႇ ဢၼုလူဝ်းမၺၢၼ်ႇ ပေႃးဢၼုလူဝ်းမၺၢၼ်ႇၵိူတ်ႇၼႆႉ မၼ်းလႆႈႁပ်ႉဢဝ်တြႃးတူဝ်ၼၼ်ႉၼႆႉ သူင်ႇၵုၼ်လူတ်ႉလိူတ်ႈမႆႈ ၵုၼ်လူတ်ႉပဝ်ႇဝူင်ႈၵႂႃႇ ၵုၼ်လူတ်ႉမဝ်းဝူင်ႈၵႂႃႇ ႁႂ်ႈလႆႈသူင်ႇၵၼ်မႃး ပေႃးသူင်ႇၵၼ်မႃး မႃးႁပ်ႉဢတ်ႉတတူဝ်ၵေႃႈ မၼ်းလဵဝ်ၼႆႉၼႃႇ မၼ်းၸမ်ၼႆႉၼေႃႈ ၼၼ်ႉ မၼ်းၸမ်ဝႃႈၼၼ်ႉ ပေႃးႁတ်းသိုဝ်ႉႁတ်းၶၢမ်ႇမၼ်းၼႆႉ မၼ်းလႆႈသူင်ႇဢၼ်တြႃးၼႆႉၼႃႇ။ เนี่ย ความที่ทุกข์มันรุมเร้าตั้งแต่เช้าจนบ่ายเนี่ย แล้วพยายามจะหนีออกจากมันเนี่ย เบื่อเหลือเกิน จะหนีออกให้พ้นเนี่ย มันคิดหาทางด้วยตัวของมันเอง แล้วมันแวบไปเห็นสภาวะที่เรียกว่าสุญญตา เห็นอนัตตาชัด ความที่มันกวงไม่มีอะไรสักอย่างน่ะ นั่นคืออนัตตาเต็มร้อยเลยนะฮะ แล้วจะต่อไปยังไง ทีนี้หลวงพ่อว่า มันก็มีแต่เจริญพิจารณาต่อไปอีกเท่านั้นเอง เพราะอันนี้มันเป็นลักษณะที่ เมื่อเห็นสุญญตาชัดอย่างเงี้ย รอแต่มรรคส่งเท่านั้นเอง ธรรมส่งมรรครับเท่านั้นเอง ถ้ามันมาอยู่ตรงนี้เนี่ย จริงๆ ถ้ากำลังส่งของความเจ็บความปวดมันพอ กำลังพิจารณามันได้ส่วนกันนี่ ถ้ามันมาถึงตรงนี้เนี่ย มันพลาดไปทีเดียวเลย หลุดไปเลย เป็นศูนย์ไปหมดเลยทีนี้ กวงไปหมดทั้งตัว แต่อันนี้มันมากวงเฉพาะตรงนี้เนี่ย มันให้นิมิตใกล้มาก เนี่ย เพราะความทุกข์ที่บีบคั้นนั่นน่ะ มันดันออก เมื่อเช้า มันบีบคั้น มันดันออก นั่นแหละ ไม่ไหวแล้ว ไม่เอาแล้ว วิจิกมัตตญาณ นี่มันก็ยังปวดแล้ว เอ้า พอพิจารณา อ๋อ มันเป็น พยญาณเห็นทุกข์นะ อาทินวญาณกลัว นิพพิทาญาณเบื่อ อยากจะพ้นให้ได้ มุจิกมญาณ ทำยังไงมันจะพ้นนี่ หาทาง เอา ตัดหมดอะไรเนี่ย มันเป็นมุจิกมัตตญาณกับปฏิสังขาญาณ มันยังไม่ถอยนี่ เมื่อมันไม่ถอย มันยังสู้พิจารณาอยู่นี่ มันเลยเอามาให้ดูนิดนึง คิดมากไปหรือเปล่า ก็เลยตอนเช้าก็เลยไปกรวดน้ำ ที่ต้นไม้แหละ เอ๊ะ เราคิดมากไปหรือเปล่า เอ๊ะ มันก็ไม่ใช่ มันก็แวบขึ้นมา แต่มันเวลามัน ใช่ไหม พอตอนกลางวันปั๊บตั้งใจ เดี๋ยวจะเอาตรงนี้ นึกว่าเจอธรรมแล้วหรือเปล่า ก็ไปกรวดน้ำ ไม่ คิดว่าเจอแบบว่าคงจะหนุน ขอให้ช่วยหนุนอะไร ให้เจออะไรสักอย่างหนึ่งเลย เพราะว่าปฏิบัติมาแล้วอะไรเงี้ย ထၢင်ႇၼႃႈႁင်းမိူၼ် တေၺႃးတြႃးယူႇၵဝ်ၼႆဝႃႈ ၵႂႃႇယၢတ်ႇၼမ်ႉ ယၢတ်ႇၼမ်ႉပၼ် ၽီပၼ်သၢင်ၶဝ်ၸိူဝ်းၼၼ်ႉ ၸဝ်ႈၵမ်ႇၼၢႆးဝဵၼ်း ၸိူဝ်းၼၼ်ႉ ယၢတ်ႇၼမ်ႉႁေ ၵေႃႈတေၺႃးၼႆ ပေႃးမႃးၼႂ်းၸႂ်ၸိူင်ႉၼၼ်ၵေႃႈမီး။ မၼ်းလႆႈၼႃႇ မႃးမုင်ႈၼႃႈမၼ်းလႆႈၼႃႇ မုင်ႈၼႃႈၼႆႉ မၼ်းမႆႈၵိူတ်ႇၼႃႇ။ เพราะตอนวันตั้งใจจะมาเอาอย่างเดิม มันก็ไม่เจออะไร แน่นอน แน่นอน เนี่ย หลวงพ่อกำลังเทศน์ มันฟุ้งซ่านไปหมด တေၵိူတ်ႇဢဝ် တေၵိူတ်ႇဢဝ်ၵေႃႈ မၼ်းလႆႈၼႃႇ ၸိူဝ်းၵၼ်ၼႆႉၼႃႇ မၼ်းလႆႈၼႃႇ သမ်ႉၸူမ်းၵေႃႈ မၼ်းလႆႈ။ တြႃးသွင်တူဝ် ပီႇတိလႄႈ မုင်ႈၼႃႈ တြႃးသွင်တူဝ်ၼႆႉ ၶဝ်ၵိူတ်ႇဝႆးမၢၵ်ႈဢႃႈၼႃႇ။ ပေႃးမၼ်းၵိူတ်ႇၼႃႈမၢၵ်ႈ မၼ်းပဵၼ်ဢၼ်ႇတရၢႆးမၢၵ်ႈဢႃႈၼၼ်ႉ။ ใจที่ชอบชื่นชมยินดี ใจปีติปัสสัทธิสองตัวเนี่ย อันนี้เป็นลักษณะปีติปัสสัทธิ มันมาล่อข้างหน้า พอล่อข้างหน้าแล้วมันหมายเลยว่า เออ มันจะเกิดแล้ว มันจะได้แล้ว อะไรเงี้ย ใจอย่างนี้ถ้ามันเกิดนี่มันขวางเลย ปิดเลย เหมือนที่ท่านว่า มันไม่เหมือนเดิมเลยนะ นั่นน่ะ นั่นน่ะ มัน เออ ทุกข์ก็เกิด นั่งก็ โอ้ ไม่ได้ ต้องพิจารณาตัวนั้นน่ะ มันอันที่ผ่าน เกิดแล้วก็ผ่านไปเป็นอดีต อ๋อ อย่าไปหมายว่าต้องได้อย่างนั้นอีก อ๋อ มันจะเกิดอันใหม่ แบบอารมณ์อย่างนี้เนาะ คืออยาก อ๋อ อยากได้ให้เป็นอย่างนี้อีก ตอนกลางวันกลับอยากให้ มันไม่ได้หรอก ได้อย่างนี้อีก มันเดินหน้าไปอีก คราวนี้มันก็ว้าวุ่นเลย จนนั่งไม่ไหวก็เลยออกมา มันจะเป็นความอยาก ความอยากหรือเปล่า ครับ เป็นความอยาก เพราะว่า เป็นของปลอม แล้วก็เหลืออีก 4-5 นาทีสุดท้ายที่มันจะหมดเวลา ก็ที่ว่าโยมดังมาก ครับ โทรศัพท์บอกเบอร์บอกอะไรกัน เอ๊ะ มันมั่วไปหมด ก็เลยตัด อันนั้นน่ะคือทุกข์ ตัดออก อันนั้นคือทุกข์ ตัดออก เอ๊ะ แล้วนี่ก็บอกหมายเลขที่ว่าตัดไอ้สามตัวใช่ไหม ครับ สองสาม แล้วก็ไม่อยากจะคุยถึงเรื่องหวยก็ ตามไปด้วย เออ ก็เลย เอ๊ะ มันเป็นอนัตตา เป็นอนัตตา อนัตตา จนมันโล่ง ครับ เกิดโล่ง โล่งแล้วคราวนี้ก็ เอ๊ะ ทำไมมันโล่ง ก็เลยจับเอาสองตัวนี้มาจับไล่ดู ครับ เอ๊ะ ผิดเปล่า อะไรถูกเปล่า มันก็เลยกังวล แต่มันก็ยังโล่งอยู่ ครับ ก็ดีแล้ว ท่านเห็นแล้ว สภาวะที่มันไม่มีอะไรเป็นศูนย์เนี่ย ท่านเห็นละ ได้เห็นละ ให้ชิมนิดหน่อย เป็นตัวอย่าง แต่อย่าไปอยากได้มัน ถ้าอยากได้ไม่เจอหน้ากันอีก อยากมากเลย โอ้ เดี๋ยวกลางวันต้องเอาใหม่ มันก็ โอ้ มันก็ไม่เจออะไร ก็เจริญต่อ เจริญต่อ လီလႄႈၶႃႈ ဢၼုမေႃးထၼႃႇ။ ก็เลยไปกรวดน้ำกรวดท่าเลย ไปใหญ่เลย เป็นใหญ่เลย คือดีใจแบบว่าเราไม่เคยเจออย่างนี้ใช่ไหม เพราะว่า เอ๊ะ มันเจ็บมาก เจ็บ ไม่ ตอนเช้ามันเจ็บไหมครับ ผมเปลี่ยนไม่เอาแล้ว มันต้องเจอทุกข์ชัดๆ อย่างนั้นแหละ คือไม่เอาปั๊บ เปลี่ยนท่าแล้วมันยังเจ็บขาอยู่เนี่ยครับ ผมว่า เอ๊ะ วิ่งไปหน้าตามันก็วิ่งขึ้นมาเลย ให้เหมือนวิ่งเข้ามา ปัญญามันแวบขึ้นมา เห็นอนัตตา แป๊บเดียวแล้วก็ แค่นั้นแหละ อันนี้เช้าไปผมก็ไปกรวดน้ำแล้ว ต้อง ดีแล้วครับ อย่าไปเพลินกับมัน วางให้หมด แล้วเดินหน้าต่อ อย่าไปติดใจไอ้วิวข้างทาง หรือผู้หญิงสวยๆ ขี่รถหยุดอยู่ข้างทาง เรามีหน้าที่จะไปกรุงเทพฯ ก็ไปต่อ ถ้าหยุดตรงนั้นก็อยู่ตรงนั้นนะ หมายความว่าความตั้งใจนี่จะไม่ได้เรื่องเลย ไม่ได้ ไม่ใช่ ความตั้งใจไม่ใช่ หมายความว่าอย่าไปยึดติด อ๋อ อย่าให้เจออย่างนั้นอีก ท่านไปยึดติดก็เป็นอดีต ไปยึดติดอดีต มันไม่เดินหน้า มันเกิดเวทนาอีกแล้ว มันเกิดเวทนา แต่มันเกิดที่กาย ครับ พอเรามาพิจารณาที่ใจนี่มันเป็นปกติ มันไม่รู้สึกอะไรเลย พอเรามาพิจารณาที่กายที่มันเกิดแล้ว พิจารณาไงก็ดูมันอยู่ แต่มันไม่หาย มันเป็นไปเรื่อยๆ เป็นไปเรื่อยๆ เลยต้องสู้มันไม่ไหว ต้องถอยออกมาก่อน พอเข้าไปอีกรอบนี้ก็มั่วอีกแล้ว ทีนี้ไม่สงบ ไม่อะไรเลย ไม่มีพิจารณาเลย เหมือนกันฮะ ทั้งเจ้าเคน มื้อไหนเนี่ย มันออกสมาธิมาแล้วฮะ มันมีเจ็บเนี่ยครับว่า พอมีเจ็บเนี่ย ขึ้นวนเจ็บ วนเจ็บแล้ว ၸမ်တူၺ်းတီႈမႃႇႁူဝ်ၸႂ် မီးသင်ပေႃႇတီႈၸႂ် ၶီႈၸူမ်းမီး ၵူၺ်းမီးၸဵပ်းတီႈတူဝ် ၶိုၼ်းဝူၼ်ႉယူႇတိၵ်းတိၵ်း ဝူၼ်ႉယူႇတိၵ်းတိၵ်း ႁႂ်ႈၼၼ်ႉၵေႃႈ မၼ်းၶိုၼ်းၸဵပ်းၼမ်မႃး ၼမ်မႃးတိၵ်းတိၵ်း တေႃႇပေႃးယဵၼ်းလႆႈယဝ်ႉၵေႃႈ ၶိုၼ်းပိၼ်ႇႁေ ႁၼ်တုၵ်ႉၶႁၼ်ၼႆႉ ၵူၺ်းတီႈမႃႇႁူဝ်ၸႂ် ပႆႇႁၼ်ၼႆၶႃႈ။ သမႃႇထိမၼ်းပဵၼ်ၼႃႇၶႃႈ။ မိူဝ်ႈဝႃးၼႆႉ မၼ်းပေႃးတူၺ်းၼႆၵေႃႈ မၼ်းၶဝ်ႈလိုၵ်ႉၵႂႃႇ၊ မိူဝ်ႈလဵဝ်ၼႆႉ မၼ်းၶဝ်ႈလိုၵ်ႉဢႃႈ၊ မၼ်းယူႇတီႈၸဵပ်းၼႆႉၵမ်းလဵဝ်ၼႃႇ။ ႁၼ်ၸဵပ်းၸႅင်ႈလႅင်းၼႃႇ။ ဝိပသၼႃႇၼႆႉ ၵိူတ်ႇယဝ်ႉၼႃႇ ၼၼ်ႉၼႃႇ။ ၽယၺၢၼ်ႇၵေႃႈၵိူတ်ႇ ဢတိၼၺၢၼ်ႇၼႃႇ မုၵ်ႉၸိတ်ႉၵမၺၢၼ်ႇၵေႃႈၵိူတ်ႇ ဢၼ်ၼႆႉ ႁၼ်ထိုင်တုၵ်ႉၶယဝ်ႉၼႃႇ။ မၼ်းမီးသင် မီးႁဵၼ်းတုၵ်ႉၶ မၼ်းလူဝ်ႇ တုၵ်ႉၶၼႆႉ မၼ်းလူဝ်ႇႁဵၼ်းသဵတ်ႈၸႃႇ၊ သဵတ်ႈၸႃႇၼႆႉ ပဵၼ်ၶွင်ဢၼတ်ႉတၼႃႇ။ ႁဵၼ်းတုၵ်ႉၶယဝ်ႉ ႁႂ်ႈႁဵၼ်းသဵတ်ႈၸႃႇ၊ တုၵ်ႉၶသဵတ်ႈၸႃႇၼႃႇ ၼၼ်ႉ သဵတ်ႈၸႃႇၼႆႉ ပဵၼ်ဢၼတ်ႉတ၊ တုၵ်ႉၶၼႆႉ ပဵၼ်တုၵ်ႉ။ တုၵ်ႉၼႆႉ ပဵၼ်လုၵ်ႉၵႃႈလႂ်မႃး၊ လုၵ်ႉတီႈဢၼိၸ်ႉၸင်ႇမႃး မႃးပဵၼ်တုၵ်ႉ၊ တုၵ်ႉၼႆႉ မႃးပဵၼ်ဢၼတ်ႉတ။ เพราะว่าเนี่ย วิปัสสนาญาณเริ่มเกิดละ เมื่อวานนี้เป็นสมาธิ แต่ตอนเนี้ยวิปัสสนาญาณเริ่มเกิดขึ้น เห็นทุกข์ เมื่อไหร่เห็นทุกข์ และทุกข์ชัดขึ้น ชัดขึ้นนั่นน่ะ วิปัสสนาญาณเดินแล้วนะ ความที่เห็นทุกข์ชัดขึ้น ชัดขึ้นน่ะ เรียกว่าพยญาณ เมื่อพยญาณเกิดแล้ว ความอยากจะพ้นจากทุกข์เนี่ย มันจะเกิดอาทีนวญาณ พ้นไม่ได้ก็เหมือนท่าน ดิ้นรนจะพ้นให้ได้นะ พ้นไม่ได้ ดิ้นรนจะพ้นให้ได้ พ้นไม่ได้ก็เบื่อ ทำไงถึงจะพ้นนี่ นิพพิทาญาณเกิด พอมันมาถึงตรงนี้แล้ว เดี๋ยวมันจะเกิดหรอก มันจะเกิดความหาทางออกให้ได้ เหมือนคนไปถูกขังหรือไปติดหล่มติดอะไรเนี่ย จะหาทางออกให้ได้ อย่างนั้น มันจะมีความเพียรอย่างนี้เกิดขึ้น พยายามจะเอาตัวออกนะ เมื่อเห็นทุกข์ชัดแล้ว หลวงพ่อว่า เรื่องจริงๆ โดยสรุปนั้นก็ให้เห็นทุกข์เนี่ย ท่านบอกว่าทุกขสัจจะ ให้เห็นความจริงของทุกข์เท่านั้นเอง ความทุกข์ที่ท่านกำลังเจอเนี่ย ถ้าท่านเจอความจริงของมันคือ บังคับไม่ได้ ถ้าใจมันรับความจริงว่า ทุกข์ที่กำลังเกิดเนี่ย ฉันพยายามเหลือเกินที่จะพ้นจากมัน แต่มันทำอะไรกับมันก็ไม่ได้ มันบังคับไม่ได้ ใจมันยอมรับว่า ทุกข์นี้บังคับไม่ได้ นี่เห็นสัจจะของทุกข์ คือเห็นอนัตตา ความบังคับไม่ได้ ถ้าเห็นอนัตตาปั๊บ ไปเลยนะ ธรรมส่งมรรครับเลยเนาะ มันเป็นช่วงต่อของมัน ที่อธิบายเป็นญาณ นั่นเป็นบัญญัติ แต่เวลาสภาวะมันทำงานเนี่ย ท่านเห็นทุกข์ชัดเนี่ย ท่านพิจารณาให้เห็นความจริงของทุกข์นี้ คือว่าบังคับไม่ได้นะ ทั้งที่เกิดในกายก็ตาม ไม่เกิดที่หัวใจ เอาที่กายก่อนก็ได้ แต่ถ้ามันมากขึ้นมากขึ้น มันจะแรงมาก แล้วมันจะเกิดที่ใจ ก็เอาที่ใจ อันนี้มันไว เวลาเห็นที่นี่ ถ้ามันตกที่นี่ปั๊บ มันเกิดเลย ถ้าเห็นที่กายนี่ บางทีตกปั๊บ บางทีก็ไม่เกิด บางทีตกปั๊บก็เกิดนะ ที่กายนี่จะช้า แต่ได้เหมือนกัน หลายองค์หลายท่านก็เกิดที่กาย แล้วก็ไปที่กายเนี่ย หาความจริงของทุกข์ให้ได้ พิจารณาไปเรื่อย ๆ พิจารณาให้เห็นถึงความบังคับไม่ได้ของมัน ไม่ใช่เรื่อยๆ นะ พิจารณาให้ลงไปที่อนัตตาให้ได้นะ มันเป็นอนิจจัง เปลี่ยนแปลง เป็นทุกขังนะ แต่สำคัญคือมันเป็นอนัตตา บังคับไม่ได้นะ ให้เห็นตรงนั้นให้ได้ ให้ใจยอมรับให้ได้ พอใจยอมรับปั๊บ มันจะแป๊บขึ้นมาอย่างที่ท่านเป็นนะ แต่อันนี้มันแป๊บกำลังไม่พอ มันเลยไม่ส่ง วับขึ้นมาเลย ความรู้สึกถึงความจริงว่า อ๋อ บังคับไม่ได้ เป็นอย่างนี้นี่เอง มันจะเกิดตอนเราเผลอ ตอนเราตั้งท่ามันจะไม่เกิด อย่างท่านเนี่ย ไม่เอาแล้วเนี่ย เปลี่ยน ตอนนี้จิตมันวาง จิตมันสบายๆ มันเป็นกลางๆ มันก็พับขึ้นมาทันทีเนาะ จ้องตั้งท่าจะเอาให้ได้นี่ไม่ได้นะฮะ พอดี พอดี พอดีเนี่ยมันจะเกิดครับ ช่วงตอนกลางคืนนั้นปฏิบัติดีอยู่ครับ เดินจงกรมพอเสร็จแล้วก็มานั่ง พอนั่งไปสมาธิที่เดินจงกรมนั้นมันติดมา แล้วนี่มันก็กำหนดในอิริยาบถนั่ง เพื่อที่จะดูอาการของเวทนาที่จะตามมา ทีนี้มันมีสติเข้าไปกำหนดรู้ในอาการที่จะเป็นสัญญาหรือว่าเป็นเวทนาที่เกิด พอสติรู้ตัวนี้ในความรู้สึกในจิตมันบอกว่า ต้องให้ผู้รู้รู้เสียก่อนทุกสิ่งที่จะเกิดขึ้น ไม่ว่าจะเป็นรูป เวทนา สัญญา สังขาร หรือว่าอะไรก็แล้วแต่ มันจะผ่านตัวรู้ก่อน คือตัวสติ นี่พอเขาจับดูตัวสติก็เห็นว่าทุกสิ่งทุกอย่างนี่มันต้องมีตัวนี้คือตัวรู้ คือผู้รู้สร้างสติขึ้นมา ทีนี้ก็พอมันสมควร คือมันดึกพอสมควรก็พัก ในตอนเช้ามาไปภาวนามันก็ได้บ้างไม่ได้บ้าง มันขาดๆ หายไป แต่พอมาถึงช่วงบ่าย ช่วงบ่ายนี้ก็เลยเปลี่ยนเอาตัวผู้รู้นั่นออกไป เอาที่หลวงพ่อบอกว่าเอาสัมมาสังกัปปะ คือตัวพิจารณาตัวดำริ คือตัวสัมมาทิฏฐิ ถ้าไปพิจารณา พอพิจารณาไปพิจารณามา ทีนี้มันก็มึน นั่งคนเดียวนะ ไม่ได้เดือดร้อน มีอาการมึนงง แล้วก็คล้ายๆ กับว่าจิตมันไม่รับรู้อะไร แต่เวทนาที่เกิดนั้นก็เกิดอยู่ แต่เข้าไปรู้อย่างกับเมื่อคืนไม่ได้ ให้มันเป็นอนิจจังทุกขังอนัตตา มันไม่ตกลงไป แต่ว่ามันก็ยังมึนอยู่ อาการที่ว่ามันจับอะไรไม่ได้ เวทนาก็เกิด เกิดที่ขา เกิดที่สะโพก ที่ตูด สับเปลี่ยนกันไปเรื่อยๆ ไป แต่ว่าเรากำหนดมันไม่ได้ เป็นเพราะ เรากำหนดไม่ได้ เจ้าว่าเมื่อค่ำวาၼႆႉ ပွၵ်ႈမိူဝ်းယဝ်ႉ မိူဝ်းၽၢႆႇသင်ႇၸၢၼ်ႇ ၽၢႆႇသင်ႇၸၢၼ်ႇလီယဝ်ႉၵေႃႈ ၶိုၼ်းမႃးၼင်ႈ မႃးၼင်ႈၼၼ်ႉ ဢၼ်သမႃႇထိ ဢၼ်လႆႈယွၼ်ႉၽၢႆႇသင်ႇၸၢၼ်ႇၼၼ်ႉ မၼ်းၶႂ်ႈၸပ်းမႃးၸွမ်း ပေႃးၸပ်းမႃးၸွမ်း မႃးၼင်ႈတူၺ်းတြႃးၼႂ်းတူဝ်ၼႆႉ ဝေႇတၼႃႇၼႆႉ ဢၢပ်ႈပေႃႇ ပေႃးဝေႇတၼႃႇပေႃႇယဝ်ႉ ၶိုၼ်းမႃးဝူၼ်ႉဝႃႈ မၼ်းလူဝ်ႇ ဢီႈသင်ပေႃႇၼႆႉ ၸႂ်ႁူႉမၼ်းလူဝ်ႇမီးၼႆၶႃႈ။ ၵမ်းၼႆႉ ႁႃၸႂ်ႁူႉ ပေႃးႁႃၸႂ်ႁူႉယဝ်ႉ ၸဝ်ႈၵေႃႈဝႃႈ ၸႂ်ႁူႉၼႆႉ ဢၼ်ပဵၼ်သတိၼၼ်ႉၼႃႇ ပဵၼ်ၸႂ်ႁူႉၼႆၶႃႈဝႃႈ။ သတိၼႆႉ ပဵၼ်ၸႂ်ႁူႉ မၼ်းလူဝ်ႇလႆႈ ဢီႈသင်ပေႃႇမႃး သတိၼႆႉ မၼ်းလူဝ်ႇလႆႈႁၼ်ၼႆႉ လႆႈႁူႉ မၼ်းၼႆႉ သတိလႄႈၸႂ်ႁူႉ မၼ်းပဵၼ်ဢၼ်လဵဝ်ၵၼ်ၼႆႉ။ ၵမ်းၼႆႉ ပေႃးႁဵတ်းၸိူင်ႉၼၼ်ယဝ်ႉၵေႃႈ ဢီႈသင်ပေႃႇၵေႃႈ မၼ်းႁူႉပဵၼ်သတိ ဢၼ်ဝႃႈၼၼ်ႉၼႃႇ ၵေႃႈမီးပၢႆးဝူၼ်ႉၼေႃႈ။ ႁဵတ်းၼၼ်ၵႂႃႇ တေႃႇပေႃးလိုၵ်ႉယဝ်ႉၵေႃႈ ယဝ်ႉၵႂႃႇ။ ၵမ်းၼႆႉ ပေႃးၵၢင်ဝၼ်းမႃး မႃးၼင်ႈ ပေႃးမႃးၼင်ႈယဝ်ႉ တူၺ်းတြႃးၼႂ်းတူဝ်ၼႆႉ ပေႃးတူၺ်းတြႃးၼႂ်းတူဝ်ၼႆႉ မၼ်းၸဝ်ႈၵေႃႈဝႃႈ ဢၼ်ႁဵတ်းမိူဝ်ႈဝႃးၼႆႉ ဢမ်ႇၸႂ်ႈယူဝ်ႉၼႆ မၼ်းလူဝ်ႇဢဝ်ပၢႆးသင်ႇၵပ ပၢႆးဝူၼ်ႉၼႆႉ မႃးဝူၼ်ႉၼႆ။ ပေႃးဢဝ်ပၢႆးသင်ႇၵပ မႃးဝူၼ်ႉၼႆၵေႃႈ ဢီႈသင်ပေႃႇမႃးၵေႃႈ ၸမ်ဝူၼ်ႉ ဝူၼ်ႉတီႈၼႆ။ ၵူၺ်းဝူၼ်ႉၵေႃႈ မၼ်းပဵၼ်ဢီႈသင်ပေႃႇမႃးၵေႃႈ မၼ်းၸဵပ်း မၼ်းယၢႆႈၵႂႃႇ ယၢႆႈမႃးတိၵ်းတိၵ်း ၶၢႆႉၵႂႃႇ ၶၢႆႉမႃးတိၵ်းတိၵ်း ၸမ်ဝူၼ်ႉတီႈႁိုဝ်ၵေႃႈ မၼ်းဢမ်ႇတၼ်းၶိုတ်းမၼ်းၼႆၶႃႈဝႃႈ။ ၽိူဝ်ႇတေဝူၼ်ႉၼႆ မၼ်းၶၢႆႉၵႂႃႇ ၽိူဝ်ႇတေဝူၼ်ႉ မၼ်းၶၢႆႉၵႂႃႇ ႁႂ်ႈၼႆတိၵ်းတိၵ်းၼႆဝႃႈ။ ၵမ်းၼႆႉ ၽိူဝ်ႇမႃးတၢင်းပၢႆႇၼႆႉၵေႃႈ မႃးၼင်ႈၼႆႉၵေႃႈ ပဵၼ်ၼႆၼႆၶႃႈဝႃႈ။ ဢၼ်ၸဝ်ႈဝႃႈ မၼ်း ဢၼ်ၸႂ် ဢၼ်တေၵႂႃႇဝူၼ်ႉမၼ်းၼၼ်ႉ မၼ်းတၼ်းၶိုတ်း သၽႃႇဝ ဢၼ်မၼ်းလၢႆႈၵႂႃႇလၢႆႈမႃးၼႆၶႃႈဝႃႈ။ ဢေႃႈ ဢေႃႈ ၸႂ်မၼ်း သမ်ႇမႃႇသင်ႇၵပ်ႉပ တူၵ်းလင် တူၵ်းလင် ၼႆၵၼ်ၼႃႇ။ ဢိူဝ်ႈ ဝႆႉသမ်ႇမႃႇသင်ႇၵပ်ႉပ ဢၼ်ဝႃႈ မၼ်းၵူၺ်းဢမ်ႇၸႂ်ႈၼႃႇ လၢတ်ႈဢဝ်ၼႃႇ ၼႂ်းၵႆႈၼၼ်ႉၼႃႇ သတိသၶႃႇတေႃႇၼႆႉ သမ်ႇမႃႇသင်ႇၵပ်ႉပၼႆႉ တင်းသမ်ႇမႃႇတိတ်ႉထိၼႆႉ သမ်ႇမႃႇသတိၼႆႉ ၶႃႈပဵၼ်ၵူႈလဵဝ်ၵၼ် သမ်ႇမႃႇတိတ်ႉထိ သမ်ႇမႃႇထိၼႆႉ ပဵၼ်ၵူႈလဵဝ်ၵၼ်ၼႃႇ ပဵၼ်ၵူႈလဵဝ်ၵၼ်။ ဢၼ်ၼႆႉ ၸင်ႇမႃးပဵၼ်မၸ်ႉၸျိမပတိပတႃႇ။ မီးသမ်ႇမႃႇတိတ်ႉထိၵူၺ်းၵေႃႈ ဢမ်ႇလႆႈ၊ မီးသမ်ႇမႃႇထိၵူၺ်းၵေႃႈ ဢမ်ႇလႆႈၼႃႇ။ မီးသမ်ႇမႃႇတိတ်ႉထိၵူၺ်း ႁဵၼ်မႃးလၢႆၼႆႉ မၼ်းဢမ်ႇတင်ႈမၼ်ႈၼႆႉၼႃႇ၊ မၼ်းယၢႆႉယၢႆႉ မၼ်းဢမ်ႇတင်ႈမၼ်ႈ။ ဢၼ်ႁဵၼ်တင်ႈမၼ်ႈယူႇၼႆႉၼႆႉ ပဵၼ်သမ်ႇမႃႇတိတ်ႉထိလႄႈ သမ်ႇမႃႇထိ။ ဢၼ်ၽိၸႃႇရၼႃႇယူႇ လိုမ်းၼႆႉၶႃႈ ပဵၼ်သတိလႄႈ သမ်ႇမႃႇသင်ႇၵပ်ႉပၼႆႉ ဢၼ်သွင်တူဝ်ၼႆႉ မၼ်းၵူႈပဵၼ်ၵူႈၵၼ်ၼႃႇ ၼႆႁႂ်ႈမၼ်းၶဝ်ႈၵၼ်လီလီၼႃႇ။ ท่านจะไปเอาเป็นตัวเป็นตัวไม่ได้ เขาคู่กันอยู่ สติกับสังกัปปะนี่เขาคู่กัน สติรู้ รู้เท่านั้นเอง รู้ทันเท่านั้นเอง แต่ไม่พิจารณา มันรู้เฉย ๆ แต่มันรู้เฉยๆ รู้แล้วก็แล้ว แต่สังกัปปะนี่มันจะพิจารณา พอรู้ปั๊บพิจารณาเลย ที่อาตมาเข้าใจอย่างที่หลวงพ่อว่า ให้เราเข้าไปรู้อย่างว่าเป็นอนิจจังทุกขังอนัตตา อ๋อ อันนั้นเป็นเห็น ตัวสัมมาทิฏฐิเนี่ยมันคู่กับสัมมาสมาธิ คือว่าเห็นแล้วให้มันดับไปหรือว่าให้มันวางไป แต่ว่าเรามีสติ ที่นี่คือว่าเรากลับไปเอาตัวเก่า ที่เอาสติเข้ามา ท่านเดินขยเยกเนาะ จะเอาแต่ตัวรู้ คือตัวที่เห็นสภาวะธรรมอย่างเดียว รู้แล้วก็ให้มันก็เหมือนย่างขวาอย่างเดียว ซ้ายไม่ย่าง เป็นอนัตตาไปเลย สังกัปปะไม่เกิด มันก็ไม่มีทาง แต่ถ้าว่า เหมือนท่านเดินขยเยก ย้อน มาหาสตินี่มันจะเห็นชัด ถ้ามาที่สติแล้ว สติเนี่ยอย่าให้มันนำหน้า ถ้าสตินำหน้ามันก็ตัดนะ มันตัดรู้เสีย ให้สังกัปปะนำหน้าอยู่ข้างหน้า แล้วสติหนุนหลังอยู่ พอเห็นปั๊บพิจารณา มันรู้ปั๊บนี่ตัวใจพิจารณา พิจารณาเลย พิจารณาให้เห็นถึงความบังคับไม่ได้ของมันนั่นแหละ พิจารณา เหมือนกับบอกว่าเนี่ยอนัตตาที่หลวงพ่อพูดเมื่อวาน พอมันบอกอย่างนี้ปั๊บแล้ว พอมันบอกแล้ว มันเห็นแล้ว มันก็เฝ้าดู ตรงนี้เป็นสัมมาทิฏฐิ สัมมาทิฏฐิเนี่ยอยู่คนเดียวไม่ได้ ต้องมีสัมมาสมาธิหนุนให้ดูรู้อยู่อย่างนั้นเนาะ พอดูรู้อยู่งั้นแล้ว พอมันจะลึกก็สังกัปปะใหม่ พิจารณาใหม่ ท่านจำได้ไหม ที่เท้าซ้ายเท้าขวาต้องไปเสมอกัน สัมมาสังกัปปะทำงานนี่สติมันจะหนุนนะ พอหนุนแล้วมันรู้มันเห็นแล้วว่าอันเนี้ยคือสภาวะธรรมที่เป็นอนัตตา สัมมาทิฏฐิก็ไปดู สัมมาสมาธิก็จะหนุนให้ดูอยู่ ไม่ไปที่อื่น ถ้าสมาธิไม่หนุนนี่ มันพับ มันไปที่อื่นละ ย้ายอย่างที่ท่านว่า จับอะไรก็ไม่ได้นะ เดี๋ยวไปนี่ไปนี่เนี่ย จับไม่ได้ สมาธิมันไม่หนุน ถ้าสมาธิหนุนนี่มันจะอยู่กับอาการอารมณ์อันใดอันหนึ่ง ทรงรู้อยู่ เพราะเขาขายเงินหนูนะคะ เดี๋ยวออกให้ เตี๋ยเย้าค่ะ ไปอินปิดตาเดี๋ยวไปอ่ะ เกิน 10 นาทีอ่ะ มาหลายก้อล่ะ มาป้าหลวงมา อ๋อ กันต่อหักกำเดียวอ่ะ เดี๋ยว อ๋อ เป็นไงฮะ ก็สังกัปปะตก หลวงพ่อบอก แล้วท่านไปพยายามแยกเป็นตัวเป็นตัว ไปเอาสติโชว์ขึ้นมา มันก็เลยทำงานไม่เป็น สติกับสังกัปปะเขาทำคู่กัน สมาธิกับสัมมาทิฏฐิเขาคู่กันทำงาน แล้วเขาจะไปอย่างก้าวที่เราก้าว เข้าใจวิปัสสนาภาวนาดีๆ นะ วิปัสสนาภาวนานี่มันเข้าใจก็มันก็เหมือนไรนะ วิปัสสนาเนี่ยเป็นสัมมาทิฏฐิ ภาวนาเนี่ยเป็นสัมมาสังกัปปะ ในห้องวิปัสสนาภาวนา สมถะภาวนาเนี่ย สติเนี่ยเป็นภาวนา สมาธิเนี่ยเป็นสมถะ นี่ในห้องสมถะภาวนา นี่ เฮาถามนี่ เฮาถามวิปัสสนาภาวนาเนาะ วิปัสสนาเนี่ย พิจารณาเนี่ย สัมมาทิฏฐิเนี่ยเห็น อันเห็นเนี่ยเป็น อันเห็น อันหา อันเห็น อันหาเป็นจั่งสัมมาสังกัปปะ มันเป็นของอันหาไป มันของบอกอะ อันนี้หาปัญหา ปัญหา อันนี้หา เอา อนัตตา อนัตตาเป็นของเราเนาะ มันเป็นของปัญญา อันเห็นเนี่ยเป็นปรมัตถ์นะ อันเห็นเป็นปรมัตถ์ ให้เห็น หาเห็น หาเห็นให้มันเข้ากันนะ หาเห็น หาเห็น หา มีหาก็มีเห็นก็บ่ได้ มีเห็นมันมีหาก็บ่ได้นะ อันนี้ ครับ พอเข้าใจ เป็นคู่เดียวกัน สมาธิ สมาธิเก้า ครับ เป็นปัญญาศาสนา ศาสนาสิกขา ศาสนาอันเดียวกัน หลวงพ่อว่าให้ทำความเข้าใจคำว่าวิปัสสนาให้ดี วิปัสสนา แปลว่าเห็น คือสัมมาทิฏฐิ ภาวนาคือหา คือปัญญาสัมมาสังกัปปะ สองตัวเนี่ยเขาจะทำงานคู่กันอย่างนี้ ถึงเรียกว่าวิปัสสนาภาวนา เนาะ เพราะฉะนั้นเวลาท่านเข้าไป เวลาท่านพิจารณานี่ สติมันจะหนุนให้พิจารณา เนาะ สตินี่รู้ตัวไม่ลืมการพิจารณา เมื่อพิจารณาแล้วก็เห็น เห็นสิ่งที่เป็นอนัตตานั้น ก็เฝ้าดู ตัวนี้เป็นสัมมาทิฏฐิ ตัววิปัสสนาคือเห็น เห็นความจริง สัมมาสมาธิก็จะหนุนให้ดูอยู่อย่างนี้ เนาะ เพราะฉะนั้นมันจะต้องอาศัยกันไปอยู่อย่างนี้ ท่านจะเอาอันใดอันหนึ่งไม่ได้ มันจะเดินไม่เป็น ผมตัวอย่างเมื่อวานเดินเขยกซ้าย สังกัปปะมากไป เดินเขยกขวา สัมมาทิฏฐิ คือการเฝ้าดูมากไป มันก็เดินไม่เป็น เดินเขยก แต่ถ้ามันเสมอกันนี่ สังกัปปะ สัมมาทิฏฐิเขาคู่กันไปตลอด มันถึงเป็นคำว่าวิปัสสนาภาวนานี่ ถ้าว่าตามคำแปลก็ สัมมาทิฏฐิกับสัมมาสังกัปปะ ถ้าว่าตามสภาวะคือว่า หา แล้วก็เห็น นะ พอเห็นแล้วมันจะนิ่งก็หาอีก นะ แต่คำว่าหาและเห็นนี่มันยังไม่ตรงกับคำว่าพิจารณากับเฝ้าดูนะ เมื่อพิจารณาเห็นความจริงแล้วเฝ้าดู เฝ้าดูแล้วพอมันจะนั่นก็พิจารณา มันจะเข้าลึกเป็นสมาธิก็พิจารณาสลับไปเนาะ อ่ะ ลองใหม่ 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 สาธุ เตรียมจะถวายของ ใจร้อนนะโยม